ปัญญาบ่ถึงเนาะ ว่าปัญญาถึงมันแล้วเข้าใจมัน คืออันแม่โตแต่ก่อน ว่าจนเฮาฮ้าย เจ้าเล่าย้าน เล่าละ เล่าจิตเล่าละตกพอดี หดลงพอดี แล้วพอมันฟื้นขึ้นมา แล้วฉลาด เห็นแต่ตัวหนังสือเหรอวะ หลับตาละไหล ลดมาตรงนี้ มันเป็นหยังนั้นแล้ว ปัญญาเกิดมา แต่นั้นมากก็ เล่าก็เว้าถืกเนาะ ถามหยังเล่าสิตอบได้เบิด แสดงว่าเล่าเป็นอีหลีนะ เล่าเกิดทางนี้ ถ้าแม่นเฮาบ่จับเอา เล่าก็บ่ลงได้นะ เล่าฟุ้งไปเรื่อย มานี่ 20 กว่าปีแล้ว เล่ามาอยู่ 3 ปีเนี่ย เที่ยวไปเที่ยวมา 20 กว่าปียังบ่ทันฮู้จักหยังเนาะ เอ้า ก็เลยฮ้ายเอาเลย โย ตายเน่าเข้าโลงอะไรนี่วะ เล่าตกใจหมดเลย ใจเล่าหดลง พอหดลงแล้ว กายรู้แจ้งไปแล้วมัน ความรู้ไหลมาเลย นั่งสมาธิก็เป็นแล้ว แต่ก่อนนั่งบ่เป็น มันฟุ้งซ่านแล้ววะ ก็อาจารย์ดุหลาย ดุฮ้ายแล้วมันลงแล้ววะ ลงแล้วนั่งได้เลย ตอนนั้นมาแล้วก็สงบเลยแล้ววะ ต่อมาก็เห็นแต่ตัวหนังสือไหลมา แม่นหยังเราว่าบ่จัก แต่นั้นแล้วความรู้มันเกิด สงบกับความรู้เกิด ถ้าบ่สงบมันบ่เกิดได้ความรู้วะ เป็นห้องมืดบอด ถ้าสงบแล้วแจ้ง สงบสะอาดสว่าง ปัญญาเกิดนะ